What's the situation? 당황한 너의 실수 너보게 내 무너지는 성격 차츰 밝아오는 새벽 끝없이 이어지고 있어 모든 칼날 끝에 잘라내지 못해 계속 반복되는 문제 미쳐보지 못한 숙제 높은 맨 앞에 쓰러지는 자고 약한 바람 소리가 뛰엄켜 폭풍처럼 몰아치는 소릴 들어봐 끌고 부딪혀야 해 우릴 볼 수 있도록 그대 소리쳐야 해 멀리 번져가도록 여름빛들이 벗어가긴 facult기